บุรุษคลังปูตินท้าลูกขังเหล็กมันอาจเพื่อออยรูซีหนึ่งไอเก้าหนึ่งเซตเกตดาทอยกรอยบันเตะกรมฮอนเกสโปรประมีนปรับเอรอบท้าลุ่นหนึ่งปะกาปกงอุสมันตะกันปลอกนี้โดยซาแต่ละเตสะมันอมน้อยพอลระลอกดอหุดหายกองปงบังกอจิเพลิงแชฟเฟย์ขนมประเทศจิจันเนอดอมันเอรอบก้อยประมอปนหนึ่งอากอบานเชียงบุ้นเลียนดอลาปีรถยนต์จังโกสดัมหนึ่งเชวงได้มอกบังปนกัมพูชีบานนอมโจอมเบลเปียนดีเชียงบุ้นปอนต้อนดับใบบอมรงตกไกรมีนกาควักขาดอมเบลสำหรับปราบปรามในชั่วนี้ខ្ញុំបាទសុបដេតសូមគោរពនឹងជំរាបសួរទស្សនិកជនទីក្រុមនឹងជាទីមេត្រីសូមស្វាគមន៍មកកាន់កម្មវិធីសេដ្ឋកិច្ចស្កលប្រកាសរបស់សាព័ត៌មាន Digital Cambodia នៅព្រឹកនេះដែរយើងមានរឿងរ៉ាវព័ត៌មានជាតិនិងអន្តរជាតិសំខាន់សំខាន់ជាច្រើនដែលពាក់ព័ន្ធទៅនឹងសេដ្ឋកិច្ចពាណិជ្ជកម្មការវិនិយោគនិងព្រឹត្តិការណ៍ភូមិសាស្ត្រនយោបាយការទូតជុំវិញពិភពលោករឿងសំខាន់ដំបូងគេដែលនឹងចូលមកបើកឆាកក្នុងវគ្គទី1ពាក់ព័ន្ធទៅនឹងបរិសខ្លាំងពូទីនថាលោកខាងលិចមិនអាចធ្វើឲ្យរុស្ស៊ីនៅអាចកោនិងសេដ្ឋកិច្ចដើរថយក្រោយបានទេរីឯរឿងសំខាន់មួយទៀតនិយាយតកតងទៅនឹងក្រុមហ៊ុន Gazprom ប្រមានប្រាប់អឺរ៉ុបថាខ្លួននឹងផ្អាកការផ្គត់ផ្គង់អូស្មានទៅកាន់ប្លុកនេះដោយសារកលតិសៈមិនអំណោយផលគណៈរឿងសំខាន់មួយទៀតតកតងទៅនឹងរដ្ឋមន្ត្រីក្រសួងហិរញ្ញវត្ថុអាមេរិកជំរុញឲ្យឥណ្ឌាកំណត់តម្លៃប្រេងរបស់រុស្ស៊ីប៉ុន្តែអ្នកជំនាញថាវានឹងជំរុញឲ្យតម្លៃប្រេងពិភពលោកកើនឡើងកាន់តែខ្ពស់ថែមទៀតហើយរឿងសំខាន់មួយទៀតសហរដ្ឋអាមេរិកក្រុងចំណាយរាប់ពាន់លានដុល្លារអភិវឌ្ឍផ្កាយរណបទំនើបដើម្បីតាមដានអាវុធមីស៊ីលលឿនជាងសម្លេងរបស់ចិននិងរុស្ស៊ីនឹងរឿងសំខាន់ចុងក្រោយតកតងទៅនឹងថាតើមេដឹកនាំកំពូលកំពូលរបស់អឺរ៉ុបព្រមជួបលោកស៊ីជីនពីងនៅខែវិច្ឆិកាខាងមុខតាមសំណើរបស់ប្រទេសចិនដែរឬយ៉ាងណាឥឡូវយើងមកផ្ដើមរឿងរ៉ាវសំខាន់មុនគេក្នុងវគ្គទី1តកតងទៅនឹងបរិសខ្លាំងពូទីនថាលោកខាងលិចមិនអាចធ្វើឲ្យរុស្ស៊ីនៅឯកោនិងសេដ្ឋកិច្ចដើរថយក្រោយបានទេប្រធានាធិបតីរុស្ស៊ីលោកវ្លាឌីមៀពូទីនកាលពីថ្ងៃច័ន្ទដើមសប្ដាហ៍នេះបាននិយាយដោយមានជំនឿចិត្តថាវាមិនអាចទៅរួចទេដែលលោកខាងលិចអាចកាត់ផ្ដាច់រុស្ស៊ីឲ្យនៅឯកោចេញឆ្ងាយពីពិភពលោកទាំងមូលបរិខាងរូបនេះបន្តទៀតថាតនកម្មដែលដាក់ដោយប្រទេសលោកខាងលិចនឹងមិនអាចធ្វើឲ្យសេដ្ឋកិច្ចរុស្ស៊ីដើរថយក្រោយដោយកាលពីអតីតកាលបានឡើយការអង្គបែបនេះធ្វើឡើងស្របពេលដែលបច្ចុប្បន្នទីក្រុងមូស្គូកំពុងដើរគីកូរកសម្លេងគ្រប់គ្រងពីប្រទេសមួយចំនួនដែលខ្លួនចាត់ទុកថាជាមិត្តហើយដែលក្នុងនោះភាគច្រើនជាប្រទេសដែលមានទំនោរមិនត្រូវរូវនឹងលោកខាងលិចដូចជាអ៊ីរ៉ង់ភូមានិងចិនជាដើមនេះបតាមការចុះផ្សាយដោយសារព័ត៌មានអន្តរជាតិធំធំជាច្រើនទរជនជាទីក្រុមចាប់តាំងពីបានលើកតបចូលអ៊ុយក្រែនកាលពីថ្ងៃទី24ខែកុម្ភៈមកប្រទេសរុស្ស៊ីបានរងការវាយប្រហារតាមរយៈការដាក់ទណ្ឌកម្មសេដ្ឋកិច្ចរបស់លោកខាងលិចដែលត្រូវបានបង្កើតឡើងក្នុងបំណងផ្ដាច់រុស្ស៊ីឲ្យនៅឯកោចេញពីសេដ្ឋកិច្ចពិភពលោកក្នុងនោះរួមមានដកហូតទ្រព្យសកម្មរបស់រុស្ស៊ីនៅក្រៅប្រទេសការរដ្ឋបတ်ការនាំចេញចូលរបស់ប្រើប្រាស់ទំនិញរួមចាប់តាំងពីផលិតផលអេឡិចត្រូនិកដល់គ្រឿងបន្លាស់យន្តហោះផងដែរអ្វីដែលខ្លាំងក្លាជាងនេះទៅទៀតគឺការដកធនាគាររុស្ស៊ីចេញពីប្រព័ន្ធទូទាត់សកលស្វីបនៅចំពោះមុខអិសរាជជនរដ្ឋាភិបាលក្រាក់ក្រាក់នៃវិមានក្រែមឡាំងលោកពូទីនថ្លែងថាមិនត្រឹមតែការរឹតបន្តឹងប៉ុណ្ណោះទេប៉ុន្តែការបិទគប់ស្ទើរតែទាំងស្រុងនៃការនាំចូលផលិតផលបច្ចេកវិទ្យាខ្ពស់ពីបរទេសគឺជាចេតនាដែលលោកខាងលិចគុំគួនប្រឆាំងនឹងប្រទេសរុស្ស៊ីជាយូរមកហើយលោកបាននិយាយថាវាច្បាស់ណាស់ថានេះគឺជាបញ្ហាប្រឈមដ៏ធំមួយសម្រាប់ប្រទេសរុស្ស៊ីប៉ុន្តែយើងនឹងមិនចុះចាញ់ហើយក៏នឹងមិនធ្វើឲ្យរុស្ស៊ីស្ថិតនៅក្នុងភាពច្របូកច្របល់តាមបំណងរបស់លោកខាងលិចដែរលើពីនេះរុស្ស៊ីក៏មិនឲ្យការព្យាកររបស់លោកខាងលិចដែលអះអាងថាសេដ្ឋកិច្ចរបស់រុស្ស៊ីនឹងវិលត្រឡប់ទៅរកពេលវេលារាប់ទសវត្សមនុស្សខ្លាចជាការពិតបានដែរលោកពូទីនបដិញ្ញាចិត្តថាប្រទេសរុស្ស៊ីនឹងអភិវឌ្ឍក្រុមហ៊ុនបច្ចេកវិទ្យាក្នុងស្រុករបស់ខ្លួនឲ្យបានដោយមិនចាំបាច់ពឹងលើក្រុមហ៊ុនរបស់លោកខាងលិចទៀតឡើយ
กูกัดสมกอลทากาอ้างแตงอ่อนนี้โดยประเทศรัสเซียลูกปูตินถือลางในกรอยเปดารุซีหักบานบังการตุ่มเนื้อทำนองสัตว์รูมูดหนึ่งประเทศมวยจำนวนแตงขนงหนึ่งคราวดับบอนได้สับสังจินเนจจัดสนับหนึ่งรูซีหายมีนตุ่มโนประชังหรือมันตราเราจิมมวยสารอมเล็กหนึ่งโลกขังเล็กนงนู้กิจสังเกตเคยนมูริยะจงกรอยรูซีบานชลอยชลองคเนียยางสกามจิมวยหนึ่งประเทศอิรังอิรังได้เมลมุคเนียมันจอมซอลอยจิมวยโลกขังเล็กปิเซสารอมเล็กขนงสมน้ำเรื่องนุยเคลียร์เจสันโลปตินบานเตอร์ตุสนาเกตในประเทศอิรังขนงทั้งไงอังเกสซาปดานิดำใบจูบชิมวยเมดักนอมกับปูโรบอิรังแต่มาดองคือโลกอายาโตลาอาลีขันเบนีนี่คือจีดำเนาตุสนาเกตเลิกดำบงโรบอประมุกดักนอมรูซินิบานทเวดำเนาเตอร์คราวอัตเตตะตึกใดในสหภาพสวิตรอบจับตังปีกาเฉลียนเปียนเลออุยแกรนโมกมันตรีบิมิญกรมลังมวยรูปบานในเยธากับสันนิรเวียงประมุกดักนอมจังปีคือโลกปูตินหนึ่งโลกอายาโตลาได้จิมเมดดักนอมกุมปูระบอกอิรองนุคือมีนสระสำคัญคลังนะวิจิกาสันนิรดอกกูออยตุกจัดบานอมปีปัญหาสำคัญสำคัญจิจราอันเตียงขนงกรอบคันทเวเพกีหนึ่งอันตรจีนประพบระได้บานมาต่อเตียธาปัญหาเพจราอันไดรุซีหนึ่งอิรองปีเพซาคเนียนุคือเมียนกาโยเคยโดยคณีหายคลาเตียคือโดยคณีแบบบดทัดขังไว้หกสับประมูลชนะบุรุษคลังรัสเซียโลกปูตินกำรอเจงคราวประเทศทวีตุสนาเกิดคลังนะโปลคือนักกราวเปลเมียนการริดดานในจุงกุบิดดับประมูลหนึ่งกราวมกติดบรรทออปีบานเลือกตอบโจอุยเครนตามระยะการทวีตุสนาเกิดต่อการซาเทียนารอดอิสลามสำหรับดำเนาตุสนาเกิดในบริเตดอสำคัญเลือกดับบงระบบโลกจับตังปีสังครีมอุยเครนมกโลปูตินกำปองพญาซาอย่างชุบบัตรกันโลกขังไลทารุซีหนึ่งสวายโรกาก่อสร้างตุ่มในตุ่มนองจิมมุยอิรังได้จีสตรอร์บอสซารอมเล็กจับตังปีปฏิวัติชนะมาปอนประมูลรอยจัดสับประมูลหมกดูยังจะเช่นปีเรื่องราวในรัสเซียเรายังเงี่ยหมกจับรอมเรื่องราวสำคัญมวยเตี้ยเตะตรงต่อหนึ่งกรมหุ่นกาสโปรมประมีนปรับเอรอบทาคลูหนึ่งอากาคุดกงอุสมันเตอร์บล็อกนี้ดอยซากาละติสะมินอมนอยพอลประธานการดอกสรองคลำซาสมบรบวิมีนแกรมหลังได้บานเลิกลางปีปัญหาเศรษฐกิจระบบคลุนจมวยประเทศโลกขังเล็กบรรทออปีมีนกาลุกลุยเลือกอุกแรนบานกุบันเจธากรมหุ่นเพลงหนึ่งก๊าซรกก๊าซโปรมระบบรัสเซียบานประมีนปรับอัตติจุนในอุรบธาคลุนเหมือนไอเทียนนิกาพุทธกงอุสมันตะดอดำบอลอุรบานเต๋โดยซาไตกลาเตสะเหมือนมีนเพียบอมนอยพอลนี่ประธานการจบสายโดยซาประมีนรอยเตอร์ตุรกีจิติกรุปกรมหุ่นอุสมันรอดดักมุกระบบรัสเซียกาสโปรมบานเยนอคโนลิกขัดมวยจดไงตีดับบุญไข่กักนาถากรมหุ่นอาจหนึ่งอากาพุทธกงอุสมันตะรบเนเปลวิลีนามวยได้เหมือนไอตีตุกมุนบานจับตังปิดไงตีดับบุญไข่มิถุนาหมดเลยการประกาศนิทวลางนกเรียดได้บ่มปุ่งบ่งโฮเปรงหนึ่งอุสมันนอสตรีมวอนได้ชีบมพุงมังโฮเปรงหนึ่งอุสมันดอสำคัญปีรุสีเตอร์ประเทศอาลามองหนึ่งประเทศเซมเซนติสคือกมพุงทัดนกนงกาจุจูระยะเปลดับทั้งไงในกากับนัดจุจูประจำฉน้ำหายทั้งไงกับนัดจุจูนี้หนึ่งเตอร์พอดนัดเตรมทั้งไงตีมาภายมวยแข่งกะกะดาตุนิจุนจิติกรุปการประกาศชีทำไมระบอกกรมหุ่นกาสโปรมนี้บานทัวอเมริกาได้บารมคลังนกนงดับบอลอรบได้ทาติกรมุสกูอาจหนึ่งมันบรรโตจับดาวบอมปุ้งบังโฮเปรย์หนึ่งอุสมันหมกกันดับบอลเอรอบนูเต้เดี๋ยวกราวทั้งไงกับน็อตจุจุลเตอร์บานบรรจบได้ตรงเบอร์นี้เตอร์บานเอรอบจัดตุกทาคือจิกาซองสักระบบตีกรงมุสกูหมกเลอต้นกรรมได้บล็อกนี้บานดักจุ่มวิ่งหนึ่งวิบัติสังเครียมในอุยแกรนประการนี้ก็บานทัวออยเมียนพีบตันตังกันแต่คลังลางในวิบัติธรรมปุลได้จีฮันิภัยเตียงออยพิภพโลกอาจและโจตกนงวิบัติเศรษฐกิจตัวอย่างนะสิ่งใดประการนี้มันบานเมียนในทางกรมหุ่นกาสโปรมระบอบรัสเซียหนึ่งบัญชบกาดักจิงจูนอุสมันตะการทวีปอรบนุเตขณะที่กรมอุสกูเตาตัวข้อเตาประสันบาเวียมันบ่มปิ้งตามและคันในกิจสัญญาอย่างนั้นมิ้งในขนมประมาณใครกันลองมุกนี้กาพุดกงอุสมันระบอบรัสเซียบานหนึ่งกำปองทะเลโจเราตามภายในในการดักจิงจูนสำคัญสำคัญรวมแต่งตามระยะการดักจิงจูนเตาอุกรานหนึ่งเบลารุสก็โดยจีตามระยะบ่มปุงบ่งโฮนอสตรีมวอน
លោក Henven Clip សេតៈវិទូជាន់ខ្ពស់នៃក្រុមហ៊ុន ABN Ambro បាននិយាយថាកត្តាទាំងអស់នេះហាក់ដូចជាតម្រុយដំបងដែលការផ្គត់ផ្គង់អូស្មានតាមរយៈបំពង់បង្ហូរ Nord Stream 1នឹងមិនដំណើរការឡើងវិញទេបន្ទាប់ពីការជួសជុលរយៈពេល10ថ្ងៃត្រូវបានបញ្ចប់លោកបានបន្ថែមថាស្ថានភាពនេះវាអាស្រ័យទៅលើកលៈទេសៈនិងការពិចារណារបស់រុស្ស៊ីពីការប្រកាន់គោលជំហរបច្ចេកទេសនិងគោលនយោបាយគណៈប្រសិនបើរុស្ស៊ីកាត់ផ្តាច់ការផ្គត់ផ្គង់អូស្មានទៅកាន់អឺរ៉ុបវានឹងកាន់តែបង្កឲ្យមានភាពតានតឹងរវាងទីក្រុងមូស្គូនិងប្លុកនេះជាពិសេសនោះជាមួយប្រទេសអាល្លឺម៉ង់តែម្ដងគរំលឹកថាក្រុមហ៊ុន Gazprom បានកាត់បន្ថយសមត្ថភាពគ្រប់គងអូស្មានបំពង់បង្ហូរ Nord Stream 1មកត្រឹម 40% នៅថ្ងៃទី14ខែមិថុនាហេតុផលនៃការកាត់បន្ថយនេះក្រុមហ៊ុន Gazprom បានស្ដីបន្ទោសដោយលើកឡើងពីការពន្យាពេលក្នុងការវិលត្រឡប់មកវិញនៅទូប៊ីនបូមយកអូស្មានដែលបានយកទៅជួសជុលនៅប្រទេសកាណាដាមានភាពយឺតយ៉ាវទូយ៉ាងណាប្រទេសកាណាដាបានបញ្ជូនទូប៊ីនសម្រាប់បំពង់បង្ហូរប្រេងទៅកាន់ប្រទេសអាល្លឺម៉ង់តាមយន្តហោះកាលពីថ្ងៃទី17ខែកក្កដាបន្ទាប់ពីការងារជួសជុលត្រូវបានបញ្ចប់នេះបើតាមកាសែត Commerce Sen បានរាយការណ៍កាលពីថ្ងៃច័ន្ទរបាយការណ៍បាននិយាយថាវានឹងត្រូវចំណាយពេលពី5ទៅ7ថ្ងៃទៀតសម្រាប់ទូប៊ីនដើម្បីទៅដល់ប្រទេសរុស្ស៊ីបើសិនមិនមានបញ្ហាជាមួយនឹងភ័ស្តុភារនិងគយនោះទេក្រុមហ៊ុនប្រេងនឹងអូស្មាន់អូទ្រីស OMV បាននិយាយកាលពីថ្ងៃច័ន្ទថាខ្លួនរំពឹងថាការដឹកជញ្ជូនអូស្មាន់ពីប្រទេសរុស្ស៊ីតាមបំពង់ Nord Stream 1នឹងបន្តដូចបានគ្រោងទុកគណៈនៅតំបន់អឺរ៉ុបមានតម្រូវការប្រើប្រាស់អូស្មាន់ជាចាំបាច់គួរជម្រាបថាសម្រាប់ទីក្រុងមូស្គូនិងក្រុមហ៊ុន Gazprom លំហូរធម្មពលគឺជាលំហូរនៃប្រាក់ចំណូលដ៏សំខាន់មួយគណៈដែលតនកម្មរបស់លោកខាងលិចជំវិញការឈ្លានពានរបស់រុស្ស៊ីលើអ៊ុយក្រែនដែលមានក្រេមឡាំងចាត់ទុកថាជាប្រតិបត្តិការយោធាពិសេសបានធ្វើឲ្យមានភាពតានតឹងផ្នែកហិរញ្ញវត្ថុរបស់រុស្ស៊ីជាខ្លាំងយោងតាមក្រសួងហិរញ្ញវត្ថុរុស្ស៊ីថាវិការរដ្ឋាភិបាលសហព័ន្ធទទួលបានជាង114,000,000,000ដុល្លារពីការលក់ប្រេងនិងអូស្មាន់ក្នុងឆមាសទី1នៃឆ្នាំនេះធៀបនឹងផែនការប្រាក់ចំណូលជាង170,000,000ដុល្លារសម្រាប់ពេញមួយឆ្នាំ2022យើងចាក់ចែងពីវិស័យធម្មពលឥឡូវយើងងាកមកចាប់អារម្មណ៍រឿងរ៉ាវប្រេងវិញម្ដងដោយរដ្ឋមន្ត្រីក្រសួងហិរញ្ញវត្ថុអាមេរិកជំរុញឲ្យឥណ្ឌាកំណត់តម្លៃប្រេងរបស់រុស្ស៊ីប៉ុន្តែអ្នកជំនាញថាវានឹងជំរុញឲ្យតម្លៃប្រេងពិភពលោកកាន់តែខ្ពស់ថែមទៀតរដ្ឋមន្ត្រីក្រសួងហិរញ្ញវត្ថុសហរដ្ឋអាមេរិកលោកស្រី Janet Yellen បានជំរុញឲ្យមានកិច្ចពិភាក្សាជាមួយប្រទេសឥណ្ឌាអំពីការកំណត់តម្លៃប្រេងរបស់រុស្ស៊ីដែលជាអ្វីដែលទីក្រុង Washington កំពុងជំរុញឲ្យតម្លៃប្រេងពិភពលោកមានការធ្លាក់ចុះនិងធ្វើឲ្យវាកាន់តែពិបាកសម្រាប់ទីក្រុងមូស្គូក្នុងការផ្ដល់មូលនិធិដល់សង្គ្រាមនៅអ៊ុយក្រែនប៉ុន្តែក្រុមអ្នកវិភាគវិញអះអាងថាការកំណត់តម្លៃប្រេងរបស់រុស្ស៊ីនេះវានឹងមិនជួយឲ្យតម្លៃប្រេងធ្លាក់ចុះទៀតនោះទេប៉ុន្តែវាអាចនឹងជំរុញឲ្យតម្លៃប្រេងកើនឡើងកាន់តែខ្ពស់និងប៉ះពាល់ដល់សហរដ្ឋអាមេរិកនិងក្រុមប្រទេសរីកចម្រើនទាំង7ផងដែរនេះបើតាមការរាយការណ៍ដោយសារព័ត៌មានអន្តរជាតិធំៗជាច្រើនក្រុមការងារសារព័ត៌មាន Digital Cambodia លំអិតរឿងនេះដូចតទៅលោកស្រីយេឡែនរដ្ឋមន្ត្រីហិរញ្ញវត្ថុអាមេរិកដែលបានធ្វើដំណើរទៅដល់ទីក្រុងសេអ៊ូលប្រទេសកូរ៉េខាងត្បូងកាលពីថ្ងៃច័ន្ទដើមសប្តាហ៍នេះបានអះអាងថាលោកស្រីមានអារម្មណ៍វិជ្ជមានជាទូទៅចំពោះគំនិតផ្ដួចផ្ដើមដែលបានពិភាក្សាជាមួយប្រទេសឥណ្ឌាជុំវិញការកំណត់តម្លៃប្រេងរបស់រុស្ស៊ីដោយលោកស្រីនិយាយថាលទ្ធផលនៃកិច្ចពិភាក្សានេះនឹងបង្ហាញឡើងនាពេលខាងមុខទោះយ៉ាងណាមន្ត្រីជាន់ខ្ពស់ម្នាក់របស់ក្រសួងហិរញ្ញវត្ថុអាមេរិកបានគូបញ្ជាក់ដែរថាប្រទេសឥណ្ឌាមិនបានសន្យាអ្វីទេជុំវិញនឹងការកំណត់តម្លៃប្រេងរបស់រុស្ស៊ីនេះប៉ុន្តែឥណ្ឌានឹងធ្វើការងារបន្តទៀតជាមួយសហរដ្ឋអាមេរិកពាក់ព័ន្ធនឹងរឿងនេះហើយឥណ្ឌាក៏មិនបានបង្ហាញទស្សនៈប្រឆាំងនឹងគំនិតដែលអាមេរិកបានលើកឡើងដែរលោកស្រីយ៉េឡែនបានប្រាប់អ្នកសារព័ត៌មានកាលពីថ្ងៃសៅរ៍ថាលោកស្រីបានរៀបចំកិច្ចប្រជុំទ្វេភាគីប្រកបដោយផ្លែផ្កាអំពីការកំណត់តម្លៃប្រេងរបស់រុស្ស៊ីដែលបានស្នើឡើងជាមួយសមាភាគីជាង6នៅក្រៅកិច្ចប្រជុំរដ្ឋមន្ត្រីហិរញ្ញវត្ថុក្រុមប្រទេស G20 នៅកោះបាលីប្រទេសឥណ្ឌូនេស៊ីកាលពីចុងសប្តាហ៍មុខនេះ
ดันปุกเก้มกปีประเทศอาหรับอิสราเอลออสเตรเลียแอฟริกาตะบงตุรกีนังสังหาบุรีจุ่มวิ่งตนังสำนายกำหนดดำไล่เปรนโรซินิได้โลกาลาฟสหนิยูวิจิสถานวิพีสันเดสอกสกอลบันปรับตุรตัวซีเอ็นบีซีกลับไปทางไอจันท้าการกำหนดดำไล่แดนสนาลางจุ่มปัวเปรนโรบอโรซินิคือจีกำหนดกลัวอสำนายโปรวีไอจ์ฟื้นเอาดัมไล่เปรียงการดอลมือร้อยใส่สับดุลลาครองมือบาไรล์ได้ละไอจ์พัลมันลอเตลือสหรัฐอเมริกหนึ่งกรงประเทศจีเซเวนผ่องได้จิกาเปิดสหรัฐอเมริกจองดักกำรัดเลือดัมไล่เปรียงระบอโรซีดัมใบกัดบันทอยมูนิธิไดลโฮโจเดอขนงต้นบอมร้องไดลโรซีตระการจำใบสำหรับการทั่วสังเครียมระบอคล้วนก็โดนจีจองกัดบันทอยดัมไล่เปรียงสำหรับเนี่ยปราบผ่องได้ลูกลาฟบานบรรโตท่าบนใต้ปุกเก้พลิกเกตอมปีกาปัดไดลท่าเปรนเจตมเน่งไดลอายแปรโปรดำไลโรบอเวียปีทงมุ้ยแต่ทงมุ้ยทีดกูเวียมันสัตว์เนตรังนูเตดอยลูกบานปรดโดยแผนการนี้เตือนนังกาดาติ้งตมเน่งนึบสามุ้ยให้บานสนาสมอ้อยเนี่ยลูกตัวยกดำไลกรอมกากำนัดโรบอสานูกูเวียมันอายแต่รุ่นนูเตโปรนูมันแมนจีวิธีไดลติบสาลูกเปรนทเวกานูไลลูกลาฟบันเชียกอทาการทัวแบบนี้ตำนองจีนังทัวอารอซีดัดบันตังการผลัดระบอกลวนนังบังการออยเมียนปัญหาควาคาดขนมติบซาเปรงลูกบ้านประเมียนทาบนรถเอารอบหรืออเมริกนาไดล์กัมป้องจอยเจกับนอดอมไลน์ใส่ซับดอลลาร์ขนมมวยทงนู้เนื้อตีบอมพอดปุกเกนังตัวตู้บันบกเวงเนื้อดอมไลน์มือร้อยใส่ซับดอลลาร์ขนมมวยบาไรล์ตีพเนกเงียซาโปดเมียนบลูมเบิร์กไดล์บันสร้างสมดายประพบดัดดังอมปีปัญหานี้บันเรกาท้าสหรัฐอเมริกนั่งสำปอนมัดระบาดคล้วนบานปีเพื่อสาคณีองปีกากำหนดดำไล่เปรนระบาดโรซีปีจนล่าใส่สับแต่หกสับดอลลาร์ขนมบนบารายล์ลูกลาฟบานบันไทม์ทาปุ๊กเก้มันอาจบอกบัญชาฉบับในกาบคนผู้กงนั่งดำเรกาเจสได้บานุไลให้เวดโอเชียไว้แดนปุ๊กเก้มันอาจประช่างนั่งฉบับตุ่มเนียนแผ่นใดบานในจังได้นึกเป็นลิเจเปียปอนนั่งดำไล่เปรนแดนอาจแปรปรวนบานมือนี้ตุรกีจิตติกรุ๊ปเอลอยเงียบมดจับอารมณ์เรื่องราวสำคัญมุ่ยเทียดเตะตรงต่อหนึ่งสารมริกโกรงจุ่มนายรบป้อนเลียนดลาดำใบอภิวัตกายรนอบตุ่มเนบดำใบตามดานอาวุธมิสิลระเบือนเลือนเชียงสำเร็จระบจันหนึ่งรูสีสารมริกหนึ่งจุ่มนายประประมาณมุ่ยป้อนใบโรยเลียนดลาดำใบอภิวัตกายรนอบดอตุ่มเนบได้หนึ่งเมียนสมัติเพียบกันตายประสาขนงกาตามดานกากลุ่มเรียบกลุ่มให้ระบอาวุธมิสิลเลือนเชียงสำเร็จแต่ปัจจุบันอาวุธประเภทนี้กำปองเมียนกาผลิตหนึ่งปราประโดยปรตีรุซีหนึ่งจันชิมิคืนนี้อเมริกบาลประกาศอมปีกสัญญาทำไมจำนวนปีได้หนึ่งเตอร์ดักปรปอนกาปีหนึ่งตามด้านนกนงกุนลงโกจอระบบกายระนอบในชนามปีปอนอภัยปรามพองได้นี่ประตามกาอ้างปีมันตีปัญจกรอเมริกกรมการเงินสาปรมียนดิจิทัลเคมบอร์มิลมาดังนี้ดุจต่อเติมตระบันสำรองสมใดยกมกชบสายได้ทราบบริเวณจัน SCMP ลกเดรทโทเนียอาเกนิโยในพเนงีอภิวัตลมหออากาอเมริกบานิเยธาตามอาไว้ดาเมียนนักนงกันสนยาขนงกาอภิวัตกายระนอบนุกนังมีนกาปดอลจุนเนิบกายระนอบจำนวนมาเพย์ปรำใบนักเรียดาอเมริกเมียนตื่นดาวนังปงริกบันไทม์เนิบสมัติเพียบอากันแต่คลางคล้านังตุลุ่มตุลีดาใบตบโตนังกากลุ่มเรียมกลุ่มหายได้เจ๊แต่การล้างปีสำนักโปรเตรุซีนังจันจมวิ่งนังกาบังกาอาวุธมิสิลระเบิดเลื่อนเชียงสำเร็จนี่ที่กรุงมอสโกนังเปกังในประมาณชั่วโมงจงกรณีบานบอกจมเฮียนตะมกอย่างเลื่อนขนมกาอภิวัตอาวุธมิสิลเลื่อนเชียงสำเร็จอัลบักลุนได้มีสมัติเพียบอาจกัดพอดปีประปอนจับสัญญาตามด้านนังบังตมเละผ่องได้การพิจารณามนมนตรีอเมริกาบานเจ้าโปรเตจันท่าบานทั่วการสารบองมิซิลเลือนเชียงสำเร็จระบกล้วนได้จกใจให้ทำไมนี้รัสเซียก็บานปราอาวุธมิซิลเลื่อนเชียงสำเร็จนี้ดำไปวีประหารนักนองสมรภูมิประโยชน์จีมวยอ้อยแกรนได้ลูกเดรทโทนี้อาการนิยมในพเนงีอภิวัตลมหออากาอเมริกบ้านในเยธาหรือซีนังจันกงปงอภิวัตนังซาละบองยุนฮอเลื่อนเชียงสำเร็จได้ปราบปรามชิมวยนังอาวุธมิสิลเลื่อนเชียงสำเร็จแทนเตดพองตัวอย่างนั้นลูกเดรทบ้านอังทาปกายระนอบได้อเมริกโกรงบังกาลังเตียงนี้คือมีลักษณะปิเซ่ได้มีสมัติเพียบตุ่มเนิบจงกร้อยอาตามด้านกากลุ่มเรียมกลุ่มไฮนังตุ๊บโตนังมิสิลเลื่อนเชียงสำเร็จนังยุนฮอเลื่อนเชียงสำเร็จอาระบาหรือซีนังจันบานสมัยจะท่าอาวุธมีสินเลื่อนเชียงสำเร็จนี้ตระบันเกตดังท้าคือมีนระเบือนฮะเตอร์โกดาวบานเลื่อนเชียงสำเร็จดอตะปรามดองไอหนอ
ปูลคืออาจหอบบ้านขนมจมง่ายประมวยปอนบุรอยกิโลเมตรขนมไม่เมาหอยมิซิลประเภทนี้มันง่ายมินประปอนตามด้านดังสเตะจับบ้านนุเตะคอปี้ประเภทมิซิลอันตรทวีปอาจบานบานช่างง่ายจึงนี้ดอตเตอร์ใบดองปนตายกาหอบตะโรโกดาร์บาวีคืออาจดังเตอร์บานเก็บเชี่ยกอดังมนบ้านหอยวีก็อาจมินประปอนสเตะจับบานกลมเตจ้ามนตะดอลโกดาผ่องได้ตุนชนจิติกรุ๊ปเยอะบุกบันทึกจบเรื่องราวสำคัญจ้องกรอยขนงเปียติมวยเปียปอนตันหนึ่งเมดักน้อมกลมปูกลมปูระบอรบปลอมจูบโลกซีจันปิงเนอร์ไข่บัญชการขังมุกตามสำนาระบอปฏิชนได้หรือยังนาตามเมดักน้อมระบปลอมจูบโลกซีจันปิงเนอร์ไข่บัญชการขังมุกได้หรือเต้เมดักน้อมกัมปูลนอร์บตราบานรัฐบาลจันอันเชิญออยจูบชิมวยปลอดที่รับได้จันโลกซีจันปิงนักที่กรงไปกลางขนมไข่บริการในจงชนำนี้ปัตย์เมดักน้อมอร์บมันตอนฉลอยตอบนลอยตีการเชิญเมดักน้อมนี้คือทว่าล้างสโลเปลชิมวยหนึ่งกันประชุมกัมปูลระบอบเมดักน้อมจีมาเผยได้หนึ่งเรียบจอมทว่าล้างนกกบาลีนกขนมไข่บริการขังหมกนี้โดยขณีใดนี่มาตามการจบสายโดยตีพนักงานซาปรมิเอนซาวไชน่าโมนิงโพสต์กรมการงานซาปรมิเอนดิจิทัลเคมบอร์มิลล์อันหนึ่งนี้โดยต่อเติมบางยงตามประพบมันตรีจ้องกูเชนบานมาเชียประท่าการอัญเชิญนี้ตระบานพยายแต่การอติกาบัดใดอาลมองลูกโอลาฟสกอฟโปรตีนในตำแหน่งบารังลูกเอมานูเอลมาครองนายกรัฐมนตรีอิตาลีลูกมาริโอเกรดีหนึ่งนายกรัฐมนตรีสเปนลูกเปโตรซันเชสเฮย์กาปาดิชัยได้บานสนาหลังสำหรับจุ่มนุบนุตำน้องชีประพฤติเพื่อหลังบรรทออปีสมาชิกเลือกตีมาเผยในคณะปะกุมนิชันได้เพื่อหลังในค่ายตัวล้านหนุกได้การอัญเชิญเมดักนอมนี้คือสโลเปจิมวยกัดประชุมกัมปูระบบเมดักนอมชีมาเผยได้หนังเรียบจำลายในกาบาลีผ่องได้มูเป็นตีดเนี่ยกาตูจวนกปูอรอบมือรูปบานบังคาท่าเมียมาเตจิจารันทากูยุลโปรมหรือปาริเซตจุงเวงการเชยระบบโปรเตจันนี่ได้เวียตระบานเกมเมอร์เขินท่าอาจหนังมีนการจัดเจ็ดดังดาวดอกกระดาษกุกมุ้ยระเวียงเมดักนอมในโปรเตดอกเมอติโประบบอรอบจิมุ้ยหนึ่งโลกซีจิงปิงแต่เติมหนังปัญหาไอ้แกรนซันตสกสเบียงหนึ่งตำแหน่งตำนองเซตเกจเจดามก็ปนตายมันไตรกาตูจวนกปูระบบอรอบรูปนี้บานก็สำกอท่าเวียปัดเชียปีบ้าครั้งนะขนมการในเยทาเต้ชมพูโปรตีชันชีปิเซชมพูโลกซีไตมาดองกู้รำลึกทอยกราบเหมือนติดท้ากาปิชนามุนโลกมากรงชีมวยอัดดึกอาติกาบัดไดอาลามองเนสเรย์อันเจลามาเกลมีบ่มน้องเทวตุสนักกิจการโปรตีชันดำใบปงเรื่องตำแหน่งตำนองอัดการตัดชิดสนตระเวียงเคลียร์แต่ตระบานเทวตามประปอนออนไลน์วิ่งโดยซาตการฉลองโควิดดับประมูลในโปรตีชันมีแหล่งหนักทุนงอเปกกู้บันทายท้ากัดประชุมกัมพูตามประปอนวิดีโอปีจำง่ายระเวียงเช่นนังเมดักนอมสหพิบรบกาปิคายเมซากันลงเตอร์ตระบานเนี่ยกาตูดกัมพูระบาสหพิบรบโลกโจเซฟโบเรลจัดตุกท้าจีกัดไปพิซาระเวียงมนุษย์ทลองบรรทออปีโปรเตเชนเหมือนบานอัลเปอร์ตัวแต่ซ้ออัมปีสำนาระบาสโปรเตเบลซิตได้อังวอโกเอาติกรงเป็กกังช่วยบรรชบการชลินปีนระบาสรัสเซียเตลเลอร์อีกแกรนบายงตาเนี่ยกาตูดจอนกัมพูระบาสมาเนี่ยติดโซมันบรรเจนชมุบานในเยยังโดยเฉพาะท่าโปรเตสในอรบตมนองจะยุลโปรมหนึ่งสำนาระบาดโปรเตชันหายอรบหนึ่งเลิกยกปัญหาไอ้แกรนจีอาตพิบตีมุยโปรมแตงสันติสกสเบียงเชียระเบียบวิเรียบันตบปรุจันเชียมหามัดโปรเตสกาเซกัมหายจันก่อชีโปรเตสจวบแปะปอนหนึ่งสำนอมเรื่องรสซาบเซมเซนติสเจจรันแม่นเต็นเตอร์ขนมอมลองเปในจมือริทบัตโควิดดับประมูลเชียงใบชนะบอกนี่ตุ่มแน่ตมนองถ้วยพิกีระเบียบบัตเชมโลกหนึ่งมหายะจันการแต่ทนังทนาลังหนึ่งมีการปะทะกันขี้กันแต่ขลังล่างจุ่มเวงการรวมลบสุดมนุษย์ในลำบอนซินเจียงการบังกราบเลือปะตะโกในฮ่องกงพร้อมแต่งเพียบตันตังในเกาะไต้หวันผ่องได้ปริมิพากรมรงในโลกขนาดเวลาจิตสตาร์ทำไมปริมิพากิติรุ่นนู้นหนึ่งวิญญาณดอลออมพอดบอลโลกเนี่ยบัตรใบบอลโอนจิตสลายตั้งออกขี้สำหรับอาตัดจุนได้กำปองสวายรบเตะอาชีพกรรมหนึ่งเวลาประนัดท่านขนงลำบอนพลอยจีสภาระสมคอมพลีทบริเวณมีนพรมเพ็งกำรงที่ดับปีเดอะเซ็นทรัลคาปิตอลบริเวณมีนพรมเพ็งลำเนาทานในสุพเพมังกลไอเลนในเอซิดามอบาลมีนมุกเงียตุ่มเนอปีเซตตัวบานพระเพมีสำหรับตู้ตอดตามออนไลน์หรือตู้ตอดสำนองเซ็งๆมันคลายเตปะคอมหนุหรือจรลอมตึกพระได้เต้าตู้ตอดหลายดอกกรันตายลูกเนะบรรจุจำนวนตึกพระบรรจุเลยตู้รศัพท์เนะได้เต้าบังพระหายจดบรรจุคิวออโกหรือกุปปิลิงพญาเตเนตได้เตื้อทวีการตุตตจิกาสไรบันทึกคราวนี้ลงในนักบันตามดานเรื่องราวสำคัญคันเปียปอนตันหนึ่งหรือโลกกำดาวดอกฮุดไฮกำปงบังกอจิเพลิงใช้ไพรขนมปรตเตจิจราเนอดมบอนอรบก
คณะทุนสำคัญมุ่ยที่แปะปอนต์ตั้งกรมหุ้นอังเล่ดอททมุ่ยติงโยกประบัติกาบิ๊กจ็อบหนึ่งใจใจดอบโกกากลาในเวียดนามหนึ่งกัมพูชีขนมดมไล่มุ่ยป้อนเลียนดอลลาร์หนึ่งเรื่องสำคัญจงกร้อยกรมหุ้นผลัดใดในประเทศอินโดนีเซียสำลังเคยออกกะในขนมแพนกาพลาโดรัตินีดอบโปปิงดอยมหัจจตาโรบอรัตทาบิบาลชิมวันนึงพอร์เมนจะมาล้อตามวิจิจิเปะสมบองโอนจุลาจิเซฟอลเพย์เคมบนมีถึงออกนี้ขณะไปนี้ขยมบาลสมสำราบันติดสันยืนชูตัวมุกเจียมุ้ยขณีថ្ងៃនេះមេធាវីមានកិត្តិយសសូមជម្រាបជូនដំណឹងពិសេសដល់ថ្ងៃមួយជូនតដល់អ្នកទាំងអស់គ្នានោះគឺការបើកលក់ប្លុកថ្មីប្រភេទតែអាជីវកម្ម B ប្រភេទតែវិឡាមរកតជាមួយនឹងប្រម៉ូសិនពិសេសអតិថិជននឹងទទួលបានការបញ្ចុះតម្លៃ 3% សម្រាប់ការបង់រំលោភតែអាជីវកម្ម B និង 7% បន្ថែមសម្រាប់ការបង់ផ្ដាច់សម្រាប់វិឡាមរកតបញ្ចុះតម្លៃ $3,000 ដុល្លារនិង 5% បន្ថែមសម្រាប់ការបង់ផ្ដាច់តើក្នុងចំណោមប្រភេទតែទាំងពីរនេះមួយណាជាជម្រើសរបស់លោកអ្នកតើសូមអញ្ជើញមកទស្សនាតែគំរូឥឡូវនេះដើម្បីមានឱកាសទទួលបានទីតាំងពិសេសពិសេសមុនគេសម្រាប់ព័ត៌មានបន្ថែមសូមតេតងមកកាន់លេខ085 75និងការ៉េ6ការ៉េវាមានភ្នំពេញលំនៅឋាននៃសុភមង្គលអេវរ៉ុនពូកសុខភាពបត់3កង់ដែលប្រជាជនកូរ៉េពេញនិយមបំផុតអត្ថប្រយោជន៍ជាច្រើនដូចជាសម្រួលឆ្អឹងខ្នងចលនាឈាមរត់បានល្អនឹងជួយឲ្យគេងស្កប់ស្កល់ស្រាលងាយស្រួលបត់បែនមិនបារម្ភពីទីរក់នោមដាក់ពួកអាចបោកទឹកបាននាំចូលបាញ់មុខដល់ក្រុមហ៊ុន Mega D ព័ត៌មានបន្ថែមសូមទំនាក់ទំនងតាម Facebook Page Everon Cambodia Everon ពួកសុខភាពបត់បីកង់ដែលប្រជាជនកូរ៉េពេញនិយមបំផុតកាហ្វេបបងសុំស្កែន QR code ចូលបេះដូងអ្នកលក់បានអត់
นี่สแกนมันได้เหรอบ้านตะเรื่องไอ้ถ้าสแกนมันบานจมุยเอซิลีน่าโมบายลูกเนี้ยไอ้สแกน KHQR เพลียมตู้ตอดเพลียมระวิ่งสถาบันสมาชิกบากงจังอ้อจอดเลยสแกนโจไปโดนเดือดลูกบ้านเนื้อยกน้องประปรายซิลิดาโมบายไอ้เลิกนี่เอซิลิดาปรเชียทนิพีได้ลูกเนี่ยชื่อตุกจัดមួយម៉ាត់ជាប់ចិត្តសូមស្វាគមន៍មកកាន់វគ្គទី2នៃកម្មវិធីសេដ្ឋកិច្ចសកលព្រឹកនេះឥឡូវយើងមកផ្ដើមជាមួយរឿងសំខាន់ដំបូងគេក្នុងវគ្គនេះទាក់ទងទៅនឹងរលកកម្ដៅដ៏ហួតហែងកំពុងបង្កជាភ្លើងឆេះព្រៃក្នុងប្រទេសជាច្រើននៅតំបន់អឺរ៉ុបក្នុងមួយខែកន្លងមកនេះរលកកម្ដៅខ្លាំងបានបង្កឲ្យមានហេតុភេទអាក្រក់ជាច្រើនបានកើតឡើងនៅតំបន់អឺរ៉ុបរួមមានសីតុណ្ហភាពក្តៅខ្លាំងកំពុងបង្កឲ្យមានភ្លើងឆេះព្រៃនៅតាមប្រទេសជាច្រើនក្នុងតំបន់មួយនេះចាប់តាំងពីចុងសប្តាហ៍មុនមកអាជ្ញាធរនៅតាមប្រទេសនៃតំបន់អឺរ៉ុបបាននឹងកំពុងប្រយុទ្ធតតាំងគ្មានពេលសម្រាកដើម្បីធ្វើយ៉ាងណាគ្រប់គ្រងលើបញ្ហាភ្លើងឆេះព្រៃដ៏ធំដែលកំពុងរាលដាលនៅក្នុងប្រទេសជាច្រើនរួមមានប្រទេសអេស្ប៉ាញក្រិចបារាំងនិងអង់គ្លេសជាដើមសេចក្តីរាយការណ៍បឋមបានឲ្យដឹងថាភ្លើងឆេះព្រៃនិងរលកកម្ដៅនៅក្នុងពេលនេះបានឆក់យកជីវិតមនុស្សរាប់រយនាក់រួចមកហើយគណៈសាធារណជនបានស្ដីបន្ទោសលើប្រទេសនានាដែលមិនខ្វល់ខ្វាយពីការព្រមានរបស់អ្នកវិទ្យាសាស្ត្រអំពីការកើនឡើងសីតុណ្ហភាពផែនដីនិងការប្រែប្រួលអាកាសធាតុអ្នកជំនាញលើកឡើងថានេះគ្រាន់តែជាមួយផ្នែកតូចនៃផលវិបាកនៃការប្រែប្រួលអាកាសធាតុតែប៉ុណ្ណោះនេះបតាមការចុះផ្សាយដោយសារព័ត៌មានអន្តរជាតិធំៗជាច្រើនក្រុមការងារសារព័ត៌មាន Digital Cambodia លំអិតរឿងនេះដូចតទៅនៅប្រទេសអេស្ប៉ាញឧទ្ធម្ភាគចក្របានហោះទម្លាក់ទឹកលើអណ្ដាតភ្លើងដែលកំពុងតែឆាប់ឆេះយ៉ាងសន្ធោសន្ធៅខណៈដែលកម្ដៅបានកើនលើសពី40អង្សាសេទៅហើយភ្លើងឆេះព្រៃនៅអេស្ប៉ាញបង្កការលំបាកដល់ក្រុមអ្នកពន្លត់អគ្គិភ័យដោយសារតែទីតាំងព្រៃភ្នំបានធ្វើឲ្យគេពិបាកចូលទៅកៀកចិត្តនិងគ្រប់គ្រងការឆេះរាលដាលតួលេខនៅប្រទេសប៉ុកទុយហ្គាល់និងអេស្ប៉ាញបង្ហាញថាមានមនុស្សជាង 1,000 នាក់ហើយត្រូវបានគេសន្មតថាស្លាប់ដោយសារតែរលកកម្ដៅខ្លាំងពេកនៅរយៈពេលជិត1ខែកន្លងមកនេះក្នុងនោះសីតុណ្ហភាពនៅប្រទេសអេស្ប៉ាញបានកើនទៅដល់ 45.7 អង្សាសេទៅហើយទីភ្នាក់ងារអាកាសធាតុរបស់អេស្ប៉ាញបានចេញមកព្រមានអំពីសីតុណ្ហភាពកើនឡើងខ្លាំងនិងបើទោះបីជាគេបានព្យាករថាវាអាចស្រុតចុះមកវិញបន្តិចក៏ដោយចុះនៅក្នុងសប្តាហ៍នេះក៏វានៅតែស្ថិតក្នុងកម្រិតមួយខ្ពស់ដដែលដោយឡែកនៅក្នុងប្រទេសបារាំងអញ្ញាធិបតេយ្យបារាំងបានឲ្យដឹងការពីពេលថ្មីថ្មីនេះថាភ្លើងឆេះព្រៃបានរាលដាលលើផ្ទៃដីជាង 11,000 ហិកតានៅក្នុងតំបន់ភៀកនិរដីនៃទីក្រុង Zeron ហើយមនុស្សជាង 14,000 នាក់ត្រូវបានជំលះចេញទៅកាន់កន្លែងសុវត្ថិភាពបើតាមរបាយការណ៍គិតត្រឹមចុងសប្តាហ៍មុនមានខេត្តចំនួន38នៅក្នុងប្រទេសបារាំងត្រូវបានប្រកាសដាក់ក្នុងការប្រុងប្រយ័ត្នកម្រិតពណ៌លឿងទុំខណៈនៅថ្ងៃអង្គារសប្តាហ៍នេះបារាំងបានចេញសេចក្តីជូនដំណឹងកម្រិតពណ៌ក្រហមដែលជាកម្រិតហានិភ័យខ្ពស់បំផុតសម្រាប់តំបន់មួយចំនួនដែលនៅកៀកកិតនឹងព្រៃឈើដើម្បីឲ្យអ្នកស្រុកមានការប្រុងជាងការខ្លាំងបំផុតរលកកម្ដៅនិងសីតុណ្ហភាពនៅបារាំងមានខ្ពស់រហូតដល់ជាង40អង្សាសេហើយនឹងបន្តមានដល់សប្តាហ៍ក្រោយទៀតនៅអ៊ីតាលីឯណោះវិញទោះមិនទាន់មានភ្លើងឆាបឆេះខ្លាំងក្លាយ៉ាងណាក៏ដោយតែក៏កំពុងរងនៅឥទ្ធិពលក្តៅខ្លាំងជាបណ្ដាបណ្ដាដែរក្នុងប៉ុន្មានថ្ងៃថ្មីៗនេះគណៈការព្យាកររំពឹងថាសីតុណ្ហភាពនឹងមានលើសពី40អង្សាសេនៅក្នុងតំបន់ជាច្រើនក្នុងរយៈពេលប៉ុន្មានថ្ងៃខាងមុខគូជំរាបថាអ្នកជំនាញរបស់អង្គការសហប្រជាជាតិបានទាញសញ្ញាអាសន្នឲ្យគេប្រុងប្រយ័ត្នអំពីគុណភាពខ្យល់នៅអំឡុងពេលនិងក្រោយពេលមានភ្លើងឆេះព្រៃនេះបើតាមអ្នកជំនាញរបស់ UN ហេតុការនៅពេលនេះគឺគ្រាន់តែជាចំណែកតូចមួយនៃផលវិបាកនៃការប្រែប្រួលអាកាសធាតុតែប៉ុណ្ណោះពលគឺមានមហន្តរាយធម្មជាតិផ្សេងទៀតនឹងកើតឡើងប្រសិនបើមនុស្សជាតិមិនបដូរឥរិយាបថបំផ្លិចបំផ្លាញធម្មជាតិទេនោះ
ระบายการระบบเนี่ยเงียบปฏิทันองการสหประชาชาติเจงสายการปิดข่ายกุมเพะบานประเมียนท้ามหันตรายเพลิงเฉปรีดอกกายสหหนึ่งอักระคลังบมพอดขนมประวัติศาสตร์โดยทะเลาะบานการล่าในออสเตรเลียกาลปีอมล่องชนามปีปอนดอปรำบุญดอกชนามปีปอนอภัยหรือกาลปีเนื้อสหรัฐอเมริกกรอนตายจิกาจับประดามปนโนบนไทม์ปีเลือกการล้างกำลังอากาศเทียบในพบแผ่นดินมหันตรายดอกคลั่งเลือกปีนิตีดหนึ่งการล้างกันแต่จราอันปีเป็นนี้ดอกจงสัตว์วัดที่มาภัยมวยตัวชนจิตติกรุ๊ปเอเลวยังจะเจนปีเรื่องราวเพลิงเชฟเปรย์ในอุรบเอเลวยังเงียบหมดจับอารมณ์เรื่องราวสำคัญมวยที่เตะตรงต่อหนึ่งกรมหุ่นองเล่ดอกทมุยติงโยกปรับราคาวิกจับหนึ่งใจใจดอกโกกากลาในเวียดนามหนึ่งกัมพูชีขนงดมลายมวยป้อนเลียนดอลลาร์กรมหุ้นสวีปแปซิฟิกไดเมียนประพบโมปีจากภพอังเล่หนึ่งบานจบบัญชีในภาษาพิฮุนฮ่องกงบานประกาศถาครุ่นกบงจุดนายประจำนวนเชียงมวยป้อนเลียนดลาขนมกาติงพิฮุนแตงออปีกรมหุ้นผลิตหนึ่งใจใจดอบสำหรับพิเศษโกกากลาในขนมประเทศเวียดนามหนึ่งประเทศกัมพูชีขณะได้ปรับราคาวิกจอบหนึ่งใจใจดอบโกกากลานี้ปัจจุบันกรุ๊ปกรองโดยโกคาโคล่าระบบญี่ปุ่นโปลคือจีกรมหุ้นบทสมปองระบบกรมหุ้นโกคาโคล่าในสหรัฐอเมริกานี่ประตามการจบสายโดยสาปรมิญญี่ปุ่นนี่เกกรมการเงินสาปรมิญดิจิทัลเคมบูดมิหุ่นอันดังนี้ดุจต่อตือลูกแพทริกแฮลลี่ได้จีกรมปรักษาปิบ้าระบบกรมหุ้นเมสเวียแปซิฟิกหนึ่งจีโปรเทียนพนักอาชีวกรรมโกคาโคล่าบานิเยธาการตั้งยกพิหุ้นกรมหุ้นวิกจับหนึ่งใจใจดอบโกคาโคล่าในขนมประเทศเวียดนามหนึ่งประเทศกัมพูชีคือจีปฏิกาดอสำคัญมุ้ยสำหรับกรมหุ้นสเปียโกคาโคล่าระบบล้วนขณะกาปุงริสักดานุปอลในดำเนินการปฏิบัติการระบบกรมหุ้นนี้คือดำใบบอมราดอดำไรกาประจีจุนจิจรันขนมดำบอลทำไมมุ้ยลูกบ้านบันทามทักการปงริตีตังนี้คือจิพนายมุ้ยในยุทธศาสตร์ดอตุลุมตุเลียดำใบปงริตมหมปริมาณหนึ่งพระจำโนเจสกอลระบบอาชีวกรรมระบบลวนยงตั้มไอกระซ่าในตีปซาพิฮุนฮ่องกงประจำเนงกรอยบองปนรวยในปฏิบัติการกรมหุ่นโกคาโคล่าในขนมประเทศเวียดนามมีจำนวน32ล้านดอลลาร์ทะเลจอดปีเพร้อยขณะในขนมประเทศกัมพูชีประจำเนงมี74ล้านดอลลาร์ทะเลจอด65เพร้อยกรมหุ้นสเวียคือจีกรมหุ้นวิกจับหนึ่งใจใจดอบสำหรับโกคาโคล่าทมจิงเกตี้ปรัมในเลือบิพบโลกกรมหุ้นนี้คือบานคลายจีกรมหุ้นสำหรับเยาว์เพสเจโกคาโคล่าอเมริกดอลใบละบานจับตังปีชนะมวยป้อนปรำบุญรอยหกปรำหมกมาแล้วคือเนื้อเปรย์ได้กรมหุ้นบานติงยกพิหุ้นจีจราเนื้อขนมปฏิบัติการเนื้อตีกรงฮ่องกงตามระยะการติงยกปฏิบัติการเนื้อขนมประเทศเวียดนามหนึ่งกัมพูชีกรมหุ้นสเปียหนึ่งต่อตัวบานจำนวนเนี่ยใจใจบรรทออการลังดับพรำพิรอยบรรทามติดดอยเวียนหนึ่งบอมเป็นดมร้อยกาดอมนูประหารเชียงพรำใบร้อยเจ็ดสับพรำมวยเลี้ยนเนี่ยเนื้อตูแตงพิภพโลกเมนเทนเตอร์อาชีวกรรมโกคาโคล่าคือจีอาชีวกรรมดอมีนสักดานุปอลเนื้อขนมผลบัตรอาชีวกรรมระบสเวียคณะกรมหุ้นอากาศจอคัตทีแปซิฟิกได้จีบัตสมปวนดอกบักลุ้นบานหนึ่งกองปงทะเลจอดอกกำรเตียบบมพอดขนมระยะเปปีชนำจงกรอยนี้โดยซาตายจงือริตบัตโควิดดอกปรำบุญรวมเตียงองกระเพียบกดกงเปรย์เนื้ออันนี้สมมติดอกบักกรมหุ้นนี้ตระบานหลุ่ยจังกาปิคายมิเนียพองได้โกจมเรียบท้าลูกกายแบรดลีย์ประธานกรมสวีบานปรับเนี่ยยกปรมิ้นในไอซอนติสสังแคประจำโนประจำชนำขนมคายมิเนียท้าคลวนกองปงวิเนยกตักประเจียงมวยรอยสามสบุญเลียนดอลลาร์ในขนมร้องจะทำไมมวยในขนมแคดฮานันเพียกันดาในประเทศจันหายกรมหุ้นหนึ่งบรรทออวิเนยกในขนมกรมหุ้นสวีโกกาโกลาดดำใบบังการอาชีวกรรมเริงม้อมหนึ่งในร้อนระเพียบผ่องใดตัวชนจิตติกรุ๊ปเอลเยิงมุกบัดบรรจบเรื่องราวสำคัญจ้องกรอยครองเวทีปีในเยเตโตต่อหนึ่งครอมฮุนพลัดได้ในประเทศอินโดนีเซียสำลังเคยออกกาในขนมแพนกาพลาปโดรัตินีดอกโปปิ้งดอยมหาจิตารบรถทาปิบาลครอมฮุนพลัดได้เอกชนดอกทุ่มบมพอดในอินโดนีเซียหนึ่งจำนายประจิตหกสับประปีเลียนดลาดำใบบังการพลัดกรรมได้ขณะได้ดำเรือการได้การล้างมวยภายในดอยซากลุ่มโรงสร้างซองเตโตนังกาพลาปโดมุกนี้โดยจีอากีรอดทาบิบาลสำคัญคันเติร์กันประจุมก็โบเนโอกรมหุ่นนี้หนึ่งบังการสมัติเพียบผลัดได้ระบอกลวนจิตใส่สับเพรอยกรมการเงินสาปรมิญดิจิทัลเคมโบนมิลลุมอัดเรื่องนี้ดุจต่อตื่น
ลูกอาเบนเนตจูประธานกรมหุ่นผลิตได้แทบ GOP รบอินโดนีเซียบานิเยนในขนมบัตสัมเพียจีมวยซาปรามินญี่ปุ่นนิเกตไม่นิท้ากรมหุ่นโลกรุมปังท้าหนึ่งมิ้นดำเรกาได้กันแต่ฉันปีกาพลับโดตีตังรัฐเทนีรบประเทศอินโดนีเซียแต่กันตีกรงนูซันทาระหอยกรมหุ่นนี้บานสมลังเคยเอากาปีกาสร้างสองเหตุธารจนาสมปวนจิจรันในตีนุพองได้ตัวใบจีกรมหุ่น GOP มันตอนตัวบานกิจสัญญาณามุ้ยสำหรับกรมรงนี้ก็ด้อยปันใต้ประเทศกรมนี้รมปังท้ากาพลับโดรัฐนีจาการ์ตาแต่กันตีกรงนูซันทารานี้หนึ่งรวมจำในดอกกาการลังในดมเรือกาขนงสกเตียงมูลกรมหุ่นจีอพีได้คลายจีกรมหุ่นซาเทระณะในขนงชนามปีปอนดับรำบุญนุพิจารณ์ผลัดได้สำหรับอาเกียหนึ่งเฮทาราชนาสมปอนให้ดำใบชลายตอบเตือนหนึ่งดำเรือกาได้เจตแต่การล้างในขนงวิสัยสำนองกรมหุ่นนี้กรงหนึ่งบังการสมัติเพียบผลัดได้ระบักล้วนจัดไซส์เพร้อยคือล้างดอลใบเลียนตอนในขนงดำในชนามกร้อยในโรงจะแต่มวยกดระบักล้วนคือในตีกรงจีการงจงง่ายประหาร30กิโลเมตรในเพียงขังเกิดในตีกรงจาการ์ตากู้รำลึกท้ารัฐาปิบาลอินโดนีเซียกรงหนึ่งพลับโดตีตังรัฐนี้ในชนามปีปอนมาภัยบุญปรุรัฐาปิบาลมีบ่มนองเลือกกองปูกำนันเศรษฐกิจกรมมันไตรเกาะบานเมื่อเคยกาพลับโดนิท้าจีกากัดบันทอยกาเกาะสเตียในขนงรัฐนี้จาการ์ตาได้เชี่ยดำบันตังแต่เล็กตักหนึ่งมีนประชีจนประมาณดับเลียนเนรัวเนื้อหนึ่งรองกาบมปูปาริธานอย่างทุนทงพองได้ตีกรงนูซันทารานี้เติร์บานเกนักสโลไมค์เคยท้าจิตีกรงสกอลโลกปอใบตองหนึ่งชลาดไว้สระสะอาดบ่มพอดได้หนึ่งทเวกาอะพิวอดจิตดำหนักกาดำหนักกาบันตอระหดดอชนำปีปอนสายพรำหอยโปรตีนโดนีซีกาปิชนำมุดบานสัญญาท้าหนึ่งสำรับบานโกดายขมีนกาบ่มพีอุสมันแตงสรงเนื้อตรมชนำปีปอนหกสับกาก็สร้างรถแทนีทำไมนี้เติร์บานเกปันประมาณท้าหนึ่งจำนายตนวินิยกประมาณ30ปอนด์เลนดอลลาร์มีริกหายรัฐาปิบาลอินโดนีเซียก็บานบางตุเลียอ้อยประเทศเนียเนียก็โดยจีวิไซไอกระชนอาโจรวมดำใบวินิยกอภิวัตรัฐเทนีนี้พองได้โดยกันลงมกประเทศอาหรับรวมก็บานสัญญาหนึ่งโจรวมวินิยกมาภัยปอนเลียนดอลลาร์เลือกการอภิวัตรัฐเทนีทำไมนี้พองได้สมาคมอุตสาหกรรมได้แทบหนึ่งได้ในขนมโปรตีนอินโดนีเซียบานปันประมาณท้าดำเรือกาได้แทบในขนมโปรตีนได้มีเซตเกตดอทอมบอมพอดในดับบอลอาเซียในมวยนี้คือหนึ่งการลังปรำปีกับเบียปรำมวยพิร้อยในขนมซาลาเปอร์ปุ่นปีปอนมาภายปีเทียบหนึ่งชนะมุนหายกรมหุ่นจีอพีรวมปังท้ากาพิวัตติกรงดูซันทารานี้หนึ่งมีอัติโปอย่างคลังคลาประสันบากิดในตู้เตียงปิภพโลกเว้นคือทาสถานภิบได้เหมือนเซอร์มีนสักดาหนุโปลปนมาหนุเตให้บาตามสมาคมได้ไทยปิภพโลกบานไหนดังท้าการพอลัดได้ในขนมไข่อุสพีบานทะเลโจ๊กใบกระเบียบรำเพร้อยเทียบหนึ่งไข่โดยคณีการปิชนำมุนได้เจกาทะเลโจ๊กจอบคณีระยะไปดับไข่การทะเลาะโจนี้คือโดยสาการระบาดในจุงือโควิด -19 การควักขาดบันเตชิปหนึ่งการลุกลุยระบอรูซีเนอร์อุยแกรนกรมหุ่นจีอพีบันทัวการลุกผลิตภัณฑ์ได้ระบอกล้วนสเตอร์แต่อ้อในขนมโปรตีนได้มีเซตเกจริจมร้อนโดยฉับระหามวยนี้ขณะได้โปรตีนนี้มีจำนวนประชาชนสรุปเชียงปีร้อยเจ็ดสิบล้านเนี่ยจีจำนวนมวยจราจรเกะบอมพอดตีบุ้นในขนมปิภพโลกธนาคาร SBI Group เราจูงลงเนี่ยในอนาคตอาชีพกรรมขนาดโตหนึ่งมาชมโครงการปุ่งรีอาชีพกรรมประกอบโดยตุ่มนุกจัดปูเงี้ยสรุลไทม์เตียงเมียนพีบบอดแบนซอมสลอปเตอร์ตามอัตติจุนธนาคาร SBI Group เราจูงอัตติจุนในสภากรรมล้อชิมวยหนึ่งตุ่มนุกจัดปูชิมวยในสภากรรมธนีรับรองปีกรมหุ่นลีฮูอินเซเรนลงในจำนายประตรมตายมวยปอนพรำรอยเรียลแต่ปนกขนมวยทั้งไงดูรถยนต์ที่สลายในบอลลูนเนี่ยหนึ่งตัวบานกากาปีอย่างเกาะดาวบอมพอดลูนเนี่ยครั้งแต่บางประปีเนี่ยพญาปีกราวประเทศตูเตียงปีพบโลกตามมานิกรามเลอเอซิลดาโมบาลอัตติชนหนึ่งตัวบานคูปองบราวน์คอฟฟี่ใบเดลากลาเพลียมเพลียมบานในแบบคราวนี้ลูนเนี่ยดังบานตามดานเรื่องราวสำคัญๆในแปะปอนตอนหนึ่งประเทศกัมพูชียังบินมาดองได้เรื่องสำคัญในบงเกขนมเวียดนี้เตะโตตอนหนึ่งก้อยโปรโมลปุ่นหนึ่งอากอบานเชียงบุญเลียนเดลาปีรถยนต์จงโคตรสนามนึงช่วยได้มกบังปุ่นหาเรื่องสำคัญบนโต๊ะในยี่เตะโต้ตันนึงกัมพูชีบานนอมโจลอัมบลปีอันดีเชียงบุญปอนตอนดำใบบ่มรองตุกไครเมียนกาควะอัมบลสำหรับปราบพระนชนามดี
นึ่งเรื่องสำคัญจงกร้อยกัมพูชีตะตูลบานจุมโนลประมุยรอยเลียนดลาปีกาน้อมเจนสราวองกอเนื้อช่อมเมติมวยชนำปีปอนอภัยปีชิมวยนักพรมีจับลอตามบิชิจิเวสสมบองโอนจุยลาจิเซโฟลเปย์เคมบอนมีตงอคนีขณะไปนี้ขยมบาดสมสำราบันติสันกรมหุ่นลีฮูลิซิง PLC มีนเซวาบังรมลู่รถยนต์ทำไมบังรมลู่รถยนต์กระดาษฝนบังรมลู่มอเตอร์เซรีทำไมกรมหุ่นลีฮูลิซิง PLC จีมแชมันโดลบังรมลู่รถยนต์นั่งมอเตอร์จำนายขนมถุงไงจับปีตรัมโรดีแต่ปนเนาะเปรียบบานโดยจุบองโอนตัวตัวบันกากาปีดอทมเทงมุ้ยสำหรับกรุษากลุ่มโรคในที่นี้เลือกการระดมบุ๊บปีกรุธนาจิและคณะบุกุลมิดดูจีกรุธนาจราจ้อโรดีปีกรุอากิเพย์กาปัสสังเกตอย่างใบมุ้ยระบุตระจีหรือเพเน็กกาปีบ้านสกปรกหมดทั้งมิดบรรทอนบรรทอนปีกรุธนาการปลาหาการลงตึกกรุธนาดับดาหมกปีปุจจ์หรือสัตว์ละตึกหรือชะกัดคำหนึ่งกรุธนาเส้นเส้นตีดสำนองเพลียมๆลูกแน่นึงตัวตัวบันการเทนี้มาเพย์บุญเมาเป็นมือทั้งไงปรำปีทั้งไงเป็นมือสัปดาห์เพลียมๆตู้ตัวใครตำแหน่งกระเพาะตามชูออจมูกเอซิลิด้าโมบาลบักเพลียมสแกนตัวตัวเพลียมงี้สรุลรอฮะหนึ่งสวัสดิ์เพียบคู่ติ้งยกน้องพระปลายซิลิดาโมบาลไอ้เลิกนี่เอซิลิดาโปรเชียโทนิกีได้ลูกเนี่ยชื่อตุกจัดมวยมัดจอบจัดสมสวากรรมการแวะจงกร้อยในกรรมวิธีเศรษฐกิจสกอบรักนี้เรื่องสำคัญในวงเกได้เตาโจมออกบางฉากขนมแวะนิตยาตรงต่อหนึ่งก้อยประมูลปุ่นหนึ่งอากอบานเชียงบุญเลียนดลาปีรถยนต์จงโคสดำหนึ่งช่วยได้หมกมองปุ่นโดยอันลองตามการสำไรระบบสำไรในโจประมูลปุ่นหนึ่งอากอเลอรถยนต์จงโคสดำขมิ้นปุ่นมิ้นสลับขนมประเทศได้เนื้อเสซอลโดยปุ่มดมเราออยกายจงโคหนึ่งการอนุญาตออยบรรทออประมูลปุ่นหนึ่งอากอเลอรถยนต์จงโกชเวงขมิ้นปุ่นมิ้นสลับขนมประเทศไดโนเสาร์อาการยุคทานกล้วยหนึ่งรถตะกอกัมพูชีบานประมูลปุ่นหนึ่งอากอเลอรถยนต์ขมิ้นปุ่นเตียงนี้บานจำนวนเจียงบุญเลียนใบแซนดลาหายบักเกิดตรมปิดบักเกิดจับปิดไงตีมวยขายกากระดาดอลไงตีดับประมัยขายกากระดาชนำปีป้อนออกไปปีนี้นี่ประโยงตามวัฒนภาพในการโปรโมลจมโนลปุ่นหนึ่งอากอเลอรถยนต์ขมิ้นปุ่นมีนสลับขนมประเทศได้เนื้อเสซอลรบบอแก่ยุคทานกวยหนึ่งรถตะกอกัมพูชีกรมการเงินสาปรมีนดิจิทัลเคมบอนมิลุ่มอัดเรื่องนี้ด้วยต่อเติมกัดปิดไงตีมวยขายกะกระดาชนำปีปอนมาภัยปีรอหดดอไงตีดับปรำใบขายกะกระดาชนำปีปอนมาภัยปีนี้มาจ้าหนึ่งเนี่ยการกับรถยนต์ขมิ้นปุ่นมีนสลับขนมประเทศได้เนื้อเสซอลบานโจคลุนมกจ่อบัญชีรถยนต์หนึ่งบองปุ่นหนึ่งอากอเชียบันต่อบันตัว
ดอยรถยนต์จังโกดดามตรายบานจอบัญชีสรบมีนจำนวนเจียงปีปอนเครื่องขนงนุมาจากบานบางปนนังอากอรุ่ยรอประมาณเจียงมวยปอนเครื่องนังนั่งใส่ซอขนงบัญชีปุ่มตอนบานบางปนนังอากอมีนจำนวนเจียงมวยปอนเครื่องรีไอรถยนต์จังโกดดามได้ตรายบานอนุญาตไอโจลมาบำเพ็ญกตปกิจบางปนนังอากอดอยมันรองปีนัยมีนจำนวนดับพรำเครื่องหายตึกประปนนังอากอสรบได้ตัวตัวบานปีรถยนต์จังโกดดามนังช่วยมีประมาณบุญเลี้ยนใบแสนประเมินดอลลาร์อเมริกต้นต้ำหนึ่งการตัวตัวลอยมาจากรถยนต์ขมิ้นปนมีนสลับเนื้อเซซอลมาจากบัญชีนังบางปนนังอากออาแกนยูกทานโกยนังรถตะกอกัมพูชีกอบานบันทามกำลังมันไตรโกยนังรถตะกอชอบประจำกายอย่างเมืองมัดดำใบบังการนังตบสกัดการลวยนอมโจลหรือปนปองนอมโจลรถยนต์คอฉบับมันอย่างจบจุนตามประสาทนายนอมดอกปงปัวรบสำหรับในโจลในยุโรปมันไตรหายจีนเลตพอลมักโตลไปปัจจุบันปมเมียนบัตรละเมินในการนอมโจลรถยนต์คอฉบับโจลมาขนงประเทศกัมพูชีนุเตส่งบัญชีท้าอาเกนอยู่กับทานโกยนังรถตะกอกัมพูชีทว่าการกลางลมลักตะการมาแจ้งนังเนี่ยการกับรถยนต์จังโกดสแตมป์เมียนปุ่นเมียนสลับในขนมประเทศดันในเซซอลเตรารุร้อนมาบังปนนังอากอหรือสนาสมเจ้าบัญชีจีรถยนต์จังโกดสแตมป์เมียนปุ่นเมียนสลับขนมประเทศนังอังกับเพียบโกยนังรถตะกอจัดบังพอดอ้อยบานยังยูตรมทงไอตีสามสมุยใครกระดาษชนะปีปอนมาภายปีดำใบเชียงการอวัตวิทยาการบังกราบนังรับโอดอยมันไตรก้อยนังรถตะกอมีนสมัติกัจสอบตามฉบับนังบัดปัญญาจิตโทรมีนเชี่ยมวยคเนนี้มาจ้ารถยนต์จังโกดช่วยขมีนปนมีนสลับขนมประเทศก็อาจมาบังปนนังอากอรหดดอยทงไอตีบรำใบแค่โตล้าชนะปีปอนมาภายปีดอยมันมีนรองกาปีในพองได้จะเจนปีเรื่องราวโปรโมจุมโนลปุ่นอากอเลอรถยนต์ขมีนปนไอเลวยังเงี้ยหมกจับอารมณ์เรื่องอัมเบลวิ่งมาดองดอยกัมพูชีบานนอมโจลอัมเบลเปียนดีเชียงบุญปอนตอนดับใบบ่มรงตุกไรเมียนกาควักอัมเบลสำหรับปราบปรานชนามดีท่านดังนอมนิยุกทานกิจการสปกรรมในกระทรวงอุตสาหกรรมวิจิตรศักดิ์ปัจจัยวิจิตรหนึ่งหนูเวียนวอดบานคู่บัญชีถาหมดตัวไปนี้กัมพูชีบานนอมโจลอัมเบลปีอันดีบานเชียงบุญปอนตอนหายดับใบบ่มรงตุกสำหรับเตรียมฉลายตอบหนึ่งดมรกาปราบปรานระบบปิจิปรอดประสันบาเมียนกาควักฮานอัมเบลเนลชนามดีปัจจัยประตามกาวีดำลายระบบเนี่ยกรุบกรองตินพอลอัมเบลกัมพูชีตุ่มนงชีเหมือนควักอัมเบลสำหรับปราบปรานุเตประตูใบกาผลัดอัมเบลชนามดีบานจูบอุปสรรคมวยจำนวนได้บังกอล่างดอยปัญหาอากาศเสถียรกระดอยขึ้นประตูไปนี้กัมพูชีผลัดอัมเบลบานจุดบุญเมินตอนหายเมียนกาทะเลจ่อบันทึกบรรทุกบัตรเทียบหนึ่งระยะไปโดยคณีกาปิชนามนกรมการเงินสาปรมีนดิจิทัลเคมบรมีลมอัดเรื่องนี้ด้วยตาเต๋าลูกหุ่นโซแดงไซประเทศในยุคทานกิจการสัพพกรรมในกระทรวงอุตสาหกรรมวิจิตรศักดิ์ปัจจัยวิจิตรหนึ่งหนูเวียนวัดบานกุบันเจปรับเคมบรมีถากัมพูชีบานนอมโจลอัมเบลธรรมจีดปีประเทศอินเดียบานเชียงบุญปอนตอนหายดับใบบ่มรงตุกสำหรับเตรียมกดกงดำเนินการปราบปรามระบอบปิจิปรอดกลายเมียนกาคว้าคาดดอยประการนามวยปัจจัยตามการอ้างระบอบมันตรีจอนกบูรุปนี้หมดตัวเป็นในปุ่มตอนเมียนสัญญาณามวยบังหายทากัมพูชีหนึ่งอายคว้าอัมเบลสำหรับปราบปรามนุเตะประตูใบการผลัดอัมเบลชั่มในบ้านจูบปัญหาการเสถียรมวยจำนวนกระไดบัดตามการกุมเชียร์บอลโลฮุนโซแดงไซอัมเบลเชียงบุญปอนตอนได้กัมพูชีบานอมโจลปีประเทศอินเดียตระบานเรซาตุกขนมแคลงปุ่มตอนบานบันเจงออยปราปรานุตีโลกบานมาต่อทางกบมลองในการนอมโจลอัมเบลปีอินเดียนี้คือโดยสารอัมเบลเชียร์ผลิตภัณฑ์ยุทธศาสตร์ได้เตรียมตีออยรีรอทับบานพิเศษกระทรวงอุตสาหกรรมเตรายกจัดตุกดักปูหนึ่งกรุบกรองไอบานหล่อหมดตัวไปนี้อัมเบลตระบานสต็อกตุกขนมแคลงรวยหายดับใบเตรียมฉลายตอบหนึ่งดมรากาปราบประระบอบปิจิปรอดในชั้นนี้บอลยังช้ำนั้นยังปัญหาการเสถียรติดแต่ทิศปัตอเมริกาคว้าเต้เป็นยังไงเป็นแคลงหายใส่ยังโจบอลยังในบอลบาร์มาจนวนสต็อกจากสต็อกเลยนั่งบางโจแคลงตามยังหาตามขายตามไอ้หายไอ้ตัวเปย์อะไรนั่งก็เมียนบอลได้ยังน้อมโจมามาจนวนได้ประหารจีอะไรนั่งดึกบานบนปอนเชียงเต่าไหนแต่บอลนั่งโดยเฉพาะมันมีปัญหาทุกชั้นนั่งตามเนี่ยจำนวนกดแบบพิมพ์มันต้องมีการขาดไอทีปีมุ้ยบอลได้ผลัดสอดสต็อกปีชั้นจากพ้องบุกเมืองการผลัดชั้นนั่งเวียบานตามชั้นมาได้บางประมาณหมื่นเต่านั่นนะไอ้ยืมมาหรือเปล่าบอลมันจะนวลโจสต็อกเอาโจแข็งพันตามขาดมุ้ยให้เดินจังตุบใบบอลละลายอ้วนหรือเปียกปอนอากาศเทิดกระด้อยก็มันตอนมีสัญญาขาดทุนถอยทีให้บุกซ้ำจังมีการนอมโจมันจะนูนห้าอะไรอย่างไรตีบ่าวสมบ่าวทอมจีดอ่ะบ่าวทอมจีดดีฉะนั้นเมื่อเรือท่าบ้านเอานอมตามดับรายการเจ็ดได้ผู้ไอ้ยืนบานเปลี่ยน
มันดังสิประมาณได้แต่บัตรสนิการในคว้ามันยังน่วมอัดคว้าได้ก็อัดน่วมแล้วแต่เรือท่าบ้านก็ตกมุนเปลี่ยนตกมุนบ่มร้องตกแล้วน่วมจบอันเชียงบุญปอนให้มันตกเลยมันตัวมันแต่เจนยังเตะแต่สาวตอนมีการฝากฮาร์ดนะบ้านมีเลยท่ากระทรวงจุ่มเลี้ยงกอดกรุบกรอบมันแน่นปัญหาไอเตะบ้านต้องมีการฝากฮาร์ดบอลโยมก็ตกคลุมเคลียงสนามตอนในเตะกับท่าเรือท่าบ้านก็เอาเตรียมบ่มร้องยังกระโหลกเรียนปัญหาไอจังนะบ้านการเทียดมือปัญหาโควิดไอ้ไปปะปอดอับหลัดตะกำหรือมือก็ปัญหาทุ่งทงไอ้จังแต่อับมีนสัญญาไอ้ที่อับมีนไอ้จีดงกับพูนทั้งควักไอ้มีนหรือมือก็บอลลายนะอับมีนเลยบอลในแต่ไหลทอมมาได้ที่อับไอ้เปียปอนต์ตันพอลบอลในชั้นนี้ลูกฮูนแสดงไซบานกู้บัญชีทางการผลัดบอลชั้นนี้หักมีนตุ่มโนทะเลเจาะเชียงชั้นหมุนโปลคือมาตัวเป็นนิการบัญชีเติบตัวตัวบานตันพอลบอลจุดบุญเมินตอนปนอขณะการปิดชั้นนำมนเมียระโหดจุดดับเมินตอนเอโนการทะเลจอตันพอลลำบัลในชั้นนำนี้คือโดยสากาผลัดลำบัลระบบปิบรอดเมียนการทะเลจอตันพอลโดยสาเมียนปัญหาการเสถียรหนึ่งเมียนเพลียงทะเลชั้นปีตัวอย่างนะบรรยายปีดำลายลำบัลในชั้นนำนี้คือมันเมียนการปลายปรุนเตบัดทิพหนึ่งชั้นนำมนกูบัญชีทาประชิบรอดกัมพูชีมีนำเรากาปราบปราอัมบัลชีมชุมดับเมินตอนขนมชั้นนำมชั้นนำปัจจุบันเนื้อขายกัมพูดังขายไก่มีประเทศใดผลิตอัมบัลประมาณบุญปอนปรามรอยไฮตาดอยมวยไฮตาอายผลิตอัมบัลบานเชียงหมอกไผ่ตอนปราศนบาอากาศที่ดำน้อยพอลสำหรับระยะเป็นมชั้นนำดอยกึศจับปีขายเมกะราดอกขายอุสภีการพิจารณาปีปอนดับระบายกลองตื้อกัมพูชีทะเลบานน้อมโจลอัมบัลปีจันมวยเมินตอนหนึ่งในชั้นนำปีปอนดับระบุนบานน้อมโจลอัมบัลเปลี่ยนดีหนึ่งจันขนมรงวงใบเมินตอนพองใดตัวจนจิตติกรุปเรื่องสำคัญได้เติร์โจลหมกบัดเป็นจอบขนมแวะจงกรอยในกัมพูชีเซตเล็กสกอปรกนี้นี่เตะโต้งตัวหนึ่งกัมพูชีตะตัวบานจมโนลประมุ่ยรอยเลียนดาลาปีการน้อมเจนสราวงกรในชอมเมติมวยชั้นนำปีปอนอภัยปีดำเนินการในการน้อมเจนสราวงกรระบบกัมพูชีตะการทีบซาอันตราจิตประตูใบจูปัญหามวยจมโนลในอุ่มลงเปลโควิดดับประมุ่ยเรียบบาดกับปิดเหม็นปัจจัยแนวแต่อายดำเนินการจิตธรรมดาไทม์เตียงการน้อมเจนการล้างไทม์ติดผ่องជាស្ដែងនៅឆមាសទី1ឆ្នាំ2022ការនាំចេញអង្គររបស់កម្ពុជាទៅកាន់ទីផ្សារអន្តរជាតិមានបរិមាណជាង320,000តោនមានកំណើនជាង 16% ដែលគិតជាទឹកប្រាក់ជិត200លានដុល្លារគណៈការនាំចេញស្រូវវិញសម្រាប់បានជាង1លាន7សែនតោនជាមួយទំហំទឹកប្រាក់ជាង400លានដុល្លារសរុបជារួមនៅ6ខែឆ្នាំ2022ទឹកប្រាក់ដែលបានពីការនាំចេញស្រូវអង្ករមានដល់ទៅប្រមាណ600លានដុល្លារអាមេរិកឯណោះនេះបាទយោងតាមរបាយការណ៍ដែលបង្ហាញដោយសហព័ន្ធស្រូវអង្ករកម្ពុជាក្រុមការងារសារព័ត៌មាន Digital Cambodia លំអិតរឿងនេះដូចតទៅយោងតាមរបាយការណ៍ដែលបង្ហាញដោយសហព័ន្ធស្រូវអង្ករកម្ពុជាបានបង្ហាញថានៅឆមាសទី1ឆ្នាំ2022កម្ពុជាបាននាំចេញអង្ករគ្រប់ប្រភេទទៅកាន់ទីផ្សារអន្តរជាតិក្នុងបរិមាណជាង320,000តោនមានកំណើនជាង 16% ដែលគិតជាទឹកប្រាក់មានប្រមាណ7200លានដុល្លារនៅក្នុងនោះប្រទេសចិននៅតែជាទីផ្សារសំខាន់ជាងគេក្នុងការនាំចេញអង្កររបស់កម្ពុជាដែលស្មើនឹង 50% នៃការនាំចេញអង្ករសរុបរបស់កម្ពុជាខណៈនៅឆមាសទី1ឆ្នាំ2022នេះកម្ពុជាបាននាំចេញអង្ករទៅកាន់ទីផ្សារប្រទេសចិនចំនួនជាង 160,000 តោនមានការកើនឡើង 17% បើធៀបទៅនឹងរយៈពេលដូចគ្នានៅឆ្នាំ2021ជាមួយគ្នានោះកម្ពុជាបាននាំចេញអង្ករទៅកាន់ទ្វីបអឺរ៉ុបមានជាង 100,000 តោនមានកំណើន 47% តំបន់អាស៊ានជិត 30,000 តោនមានការកើនឡើង 7% ហើយកម្ពុជាបាននាំចេញអង្ករទៅកាន់គោលដៅផ្សេងៗចំនួន 20,000 តោនផងដែរដែលឡែកនៅឆមាសទី1ឆ្នាំ2022កម្ពុជាក៏បាននាំចេញស្រូវជាង 1.7 សែនតោនទៅកាន់ទីផ្សារប្រទេសវៀតណាមនិងទទួលបានចំណូលជាង 400 លានដុល្លារអាមេរិកជុំវិញដំណើរការនៃការនាំចេញអង្ករកម្ពុជាទៅកាន់ទីផ្សារអន្តរជាតិនេះដែរលោកលុនជេងអគ្គលេខាធិការសហព័ន្ធស្រូវអង្ករកម្ពុជាកាលពីពេលថ្មីៗនេះបានកត់សម្គាល់យ៉ាងដូចនេះដំណើរការនាំចេញអង្កររបស់កម្ពុជានៅឆមាសទី1ឆ្នាំ2022នេះហាក់មានភាពប្រសើរជាងឆ្នាំ2021ហើយប្រទេសចិននៅតែជាទីផ្សារធំសម្រាប់នាំចេញអង្កររបស់កម្ពុជាបើទោះជាបែបនេះក្តីអគ្គលេខាធិការសហព័ន្ធស្រូវអង្ករកម្ពុជាក៏បានបង្ហាញពីការព្រួយបារម្ភចំពោះបញ្ហាប្រឈមមួយ
จำนวนได้บรรทออกาศมีขนมวิสัยนี้โดยเจียปัญหาทลายดักจุนจุนในการจำนายเลือดทลายดำการแตกปัวโดยเจียทลายจีทนำกสิกรรมการแตกการล้างชีดำรีรถทาพิบัติกัมพูชีบันจัดตกวิสัยกสิกรรมคือเจียวิสัยอัติพิบมุ้ยขนมจำนำวิสัยสำคัญสำคัญดอตเต้สำหรับจำรวนกำนันเศรษฐกิจกัมพูชีหายวิสัยนี้การแตกบังฮันปีสักดานุปลนังอภิวัตคล้วนอย่างชาประหะในระยะเปรย์ปรามชนำจ้องไกรนี้โซมันจะทาวิสัยกสิกรรมบันโจรมจำนายเจียงมาเพย์บุญพิร้อยนักนองวิสัยเศรษฐกิจกัมพูชีบรรทออปีวิสัยอุตสาหกรรมบานรวมจำนายเจียงสามสับปรามใบพิร้อยนังวิสัยเสวากรรมวิ่งบานรวมจำนายสามสับปรามปีพิร้อยนี่บัดตามระบายการระบาดกระทรวงเกษตรกรรมราคาประมาณนังเนสัตกรมหุ่นอันซีเอ็กไตน์ดำเนินบายเนะไฮนอมจูนผลิตภัณฑ์ฮองดาจีจารันประเภทจมูกปัจจัยจีการแต่ตุ่มเนบชินโมกีสำหรับแต่จนธนิกีคริสตานมิโครเฮรันมาโทเอสบีไอลิฮูเอซิดาสถาปนาเอบีเอไอทีบีเอลโอเอลซีดับยูบีซินฮันปรินปราสะอมรัตกานาญาเคบีฟิลิปแบงหัตถาวัตนะไอดะประนกรุปสาขาลิฮูโปรประหนึ่งพนักงานลีฮูเวลอยกรุ๊ปไข่กรงบัสันจิปุไมบังปองขอคานเหมือนบานตุสนาการสายพตอการบิทีเซตเกจสลับปักนี้หลงในไอโจตัวเมอร์ขนมเฟซบุ๊กเพจเคมบอร์มิเทเลกราฟหนึ่งยูทูบโดยพตอกบานได้ยังกลุ่มเมียนปอร์เมียนทำไมสำคัญฟันสับสังแต่พตอเนอร์จุ่มแน่ดังหนึ่งกลุ่มนัดพิจารณาจิจารันเซนจิตจิริงรอมองการบิทีเซตเกจสลับปักนี้บานเชียนดอลตีบรรจบหายขยมบานซึ่งมันได้หนึ่งกรมการเงินสาปอร์เมียนดิจิทัลเคมบอร์มิถึงอ๋อสมอคุณลูกเซนี้กันยาได้บ้านจำนายเปรียดดำมีนำลายขนมกาตามดานตุสนาการปฏิทินต่างปิดดาวมรดกดอจบกระดาษเป็นนี้เพื่อบ้านรวมชมวยกรมการเงินสมอคุณหนึ่งส้มกรุบเลี้ย